눈 노화를 방지하는 방법 7가지 1. 설탕 섭취를 줄인다 설탕은 눈 건강을 유지하는 칼슘을 줄여 눈의 노화가 촉진되며 근시도 생깁니다 2. 자주 먼 곳을 바라본다 먼 거리를 바라볼 때 피로회복이 2배 이상 빨라진다는 연구 결과가 있습니다 3. 안약 사용을 주의한다 안약에는 방부제가 들어있어 장기간 사용하면 결막염이 생길 수 있습니다 4. 물 대신 결명자차, 감입차, 산딸기차 등을 마신다 5. 녹강색 야채를 즐기면 눈 노화가 방지되고 젊어진다 6. 의식적으로 눈을 자주 깜빡거린다 눈을 자주 깜빡이면 눈물이 나와 눈을 촉촉하게 해주어 눈의 피로를 덜고 노화 진행을 느리게 해줍니다 7. 눈을 좋게 하는 마사지 귓볼 바로 뒤에 있는 뼈의 아랫부분과 목 뒤 중앙에 잔 머리카락이 있는 곳을 마사지하면 눈 건강에 좋습니다 마사지하면 눈 건강에 좋습니다